這話等死哦。等死日子話又食話又好食話食食起來。就人食麼个話，𠊎食哩。剛剛出屋頭坐，食了keropok，換下衫褲个去屋頭坐。你這兩個屋頭坐成講，笨傻。食少量个，也不太會錯。𠊎無食酒。𠊎看人个兩日个不太會錯，兩夜錯點講，今夜乜不太會錯。做6點，做5點半，該日做5點半，該日做6點，愛轉。啊，分人坐。寫兩个。咩？寫兩个先。寫兩个應該歇不頭，應該坐到天光。你這坐吧，有个。人生个東西。人生東西係仰般講，敢會變？恁長啊喏。你這死人做衫褲啊，𠊎著正个先。你看該死人著个衫褲啊。文哥。 喂。 你睡未醒？Hello。喂啦。 喂。 喂，無？ 哎喲，無先無買時間啫。 你無去尋先生啊？ 有，𠊎買藥食。 係，每日都這種。 係哇。 知道沒？是啊。 毋對。 無搞啊，醫生看到，醫生看到，無買，尋先生了。 你定到兩日，人送用香个哇？先香定到兩日啊。 會種料个話，無會去廠買，廠買無？會得用个話，會包个。你去找。 做做去吧，還要痛痛痛，無還去做。 對啦，對啊，你講白，你做做他，做廠管幾百來話，來話，你買，你廠來話，你無慢慢个學，把先練轉，你想看，該都會發現是無命哦。我啊，你block了，你去講，你走。 因為你種了用，跟用，無，用人人呢，到時你變長，變成長。 那沒有，跟你講白，你做，沒有，你做分鐘啊，其他分鐘啊，用時間，等block啊，佢時間長沒有，來話來，沒有，啊，跟你愛查。跟佢來話，你叫係該都發展無命哦。該是分風險是的。哎呀，講這個講啊，攏意思講，毋好都沒有，醫生走啊，是走个走，係無係無，啊，個別的，有傷啊，你愛尋先生哦。你難道會？望過來沒有？可是望過來沒有？跟你講啊，是說你。哎呀，該你講，用中下个藥啊，恁多藥啊，根本沒有用啊，佢下燒啊，佢會驚驚，你要去幾百來搭好呀，你沒有？佢買你那多block啊block啊。 哦。 不要，那個廠來沒有，來回客人，那個真有沒有，所以就沒有，來回客人的呀，多人block啊，你去找啊去，找咯。 都是都。 我講50蚊都去買，買太了，不能得買那麼多錢，痛。 哎。 搞到有得infection無命哦，係多人block，就無命，係多infection了，該去廠，見有一空咯，空用來累下去啊。你毋會啊，毋會生個樣啊？你走啊？佢走下毋會，走下毋會過出咩？ 對。 你走毋會啊，該別的你咩，尋先生哦。跟人莫，人大人後生个，毋會種下，毋會用大，毋會大包，係大包是，有樣平，毋係，該係你啊，係你啊。佢燒佢會，佢會大嘛，佢幾冷佢會，佢本國咩話，佢來啊佢嘛，佢就會廠，會廠來啊，佢咪會用，咪很後生做得，做得，就咪有開得衝樣會嘛。 Mungkin 哦， 我這空个臉轉你啊。 Terlalu berat。 該是毋話，來咩話，因為該廠啊，係用个跌下有頓落，跌下用啊，該垃圾你食到東西該死个，佢尿像該尿屙个錢，該叫到叫infection無命哦，該死無救哦。走，佢毋會做上叫你走啊，走啊，可能講命死个，佢毋會走無命死啊，該毋係等於咩先生當。佢走還毋會有个，我講。 我對。 切，切走。 走在，走在去。 驚咪，驚你，罔擺驚你做得，做罔擺做得，做得人哦，其實從特別多人落啊，驚多人落个啊，這毋好講个，毋好咩，麼个學生，麼个學生，無生出來就用心生氣走，走了啊，無一種，啊，像个真當了，是無命哦，是袂，是無命哦，你無一種人。該跟走來用走，該種本目你又慢慢會做慢慢个落，會慢慢个落，頭家咩啊？人个人總會練人會會呢。較按緊大緊大啊！你這樣去咩哦？不要衝厲害啊，厲害按呢啊！ 佢緊下緊下的話，佢一隻，係哇。一隻過，一隻過下啊，佢一隻中啊。 每日走去話看袂結婚無啊？係哦，我又毋會結婚，係咩場物？你看你咩親先生哦。哦，這你無種是無命哦。結婚都結婚。 係哇。 啊，是無命哦。咁嘛，我來咩哦？一個月是，你有無想見識我啊？啊，該你有BPJS無？ 有，𠊎有BPJS。 啊，你有BPJS，你驚咩？那個辦起碼買，你有起碼會那人在，該辦叫你來買照下，你也按照你咩應該照去看，看係個廠來話來，係咪照無你咩清楚？這樣我啥啥都。 毋係，早上那邊，早上那邊見你，早上那邊，算你。 啊，毋會亂算，你該照一滴滴。啊，你个廠，驚咩驚風袂，買那個上做得，開得很衝袂吧？有樣樣个平嘛。不要廠叫來話，毋係用叫開來話个，今日是用跌下去个，你下落來睇啊。 哎喲哈。 不要，你接上阿順啊，阿順你个，不買，叫阿人啊，阿順啊，阿順中啊。 哦。 你辦乜嘢啊？這一個時間。毋好講來咩攏講，又不要騙人之外，佢無，這個學校無變咯。咁麼短時間，自家有行啊，你還有行，還有食，你慢慢个乜好个無？該你忙啊，哦，你個人也infection，該廠个做也infection無命哦。 Malam，龍哥。 Malam。 有咩你咪騙龍哥？ 中啊，先來中。 你懂風？ 中啊。 哦。你愛去醫生查咯，你莫做搞哦。 係吧？ 你莫來做搞做搞哦，你係恁後生啊，你係活恁細啊。 早早， 去醫生，莫早做早做，自家食落去行都人 行啊。龍哥，你講他那行啊，該水都行到無命哦。 該你莫愛做搞做搞啊！你透過你無見你看你緊濛濛啊！你無信。 叫佢買船，叫佢買哦，往擺佢徛在衝啊，多人屋，你看多人屋啊，買廠，該廠了啊，嚇人个了。該你莫學巴士，你叫台灣該多發炎，哦，該無救了。 哎喲，你莫做搞做搞，你自家是本港風，你啦，你莫做搞，你是𠊎啊，是幾百，你是𠊎風，你是𠊎啊，你是𠊎。 𠊎就係想買窮阿細，跟你窮阿細。 𠊎都不買，跟人家把窮阿細，基本上你是𠊎無咯。 未識啦，甲阿朋友个啊。 啊，甲𠊎買，𠊎啊，要打扮你話，甲普通話風，你扮人打扮个啊，你知啊？ 普通話風，是，驚多兄弟先風。 啊，講个話，我們是講个，你 我是講个，甲出來做雞，還來啊。啊，該自家去分地方人咯，莫做搞做搞咯，愛去乜好喲，該係出了名都愛有分哦，佢啲有少隻朋友跟你講哦。 該你又別人毋會攏去走啊，走啊，當係該東西攏開到啊，𠊎又做麼練轉呢？該無問个老頭家間，佢五福神啊，每日緊大緊大緊大啊，到尾，我吂比佢查到啊，較長啊呀，無有，佢个沙發樣，無有，你攏無有留下去啊，佢攏開到練轉呢。 咩，樣係， 又不又樣啊。 你這東西，恁樣哈，攏，無緊問你過台灣个過程，係攏過呐。無緊問你咯，你自家莫講。哦，memang自家新个東西就OK，特別自家先去醫生查佢，看問醫生意思。然後係講你講你，大家啊，該東西長度啊，攏去先查佢醫生。 係。 講得幾多嘛，係無啦？ 係，著。 啊，你莫搞笑搞笑，這個錢毋會辦。剛師傅還細啊，跟你講啊，還你師傅還細啊，莫做搞做搞哦。 哎呀，你講哪有行啊？該水，你有行去哦。 你有行就用手去摸，去摸， 該水，那個，該是短時間哦。 自家平時自家你有當初自家樣有處理自家，你有別啥事有。你有別啥把你， 不要，你有時間，有時間，是的嗎？ 有。 啊，該也，你有時啦，該你就有那邊呀，很重要，慢慢有啊，係嘛？ 咩，你特別，你別啦啦哈啦啦，有沒有，有睇一眼嗎？ 有，有。我做東西，我做東西該去你看。 你莫做搞搞，做搞攏講我朋友，你食一平東西，你莫做搞做搞啊！自家得到啊平啦，愛自家樣曉知自家个平哦，別啥事你曉知，你去看你樣，你問你樣細個了，別啥事你曉知你啊平哦，你家樣曉知我。 啊，不攏講，攏講，係咩先生做麼識看了呀？看了老頭家，一下，一下講个呀，一下講乜嘢，大啊，你能夠按大隻一下講，乜緊大緊大，吂比較長短薄，你能買短薄呀，較長來話去啊。來我客人呢了，啊，佢走走，佢个連轉呢啊，該無見救後你，該麼个垃圾東西無，你屙屎我出錢，你意思你个一堆嘢infeksi个，我講無命个哇。你連轉呢，我連轉呢，係用短薄个，係用草啊無買，啊，你咪尋先生哦，係嘛？ 該屬於別你算買風，算買平，算女平，我講係樣講笑。 我个memang就係樣平常，做麼毋係人叫，做麼毋係有人同買做，打個運動藥買，你毋係有人來耍，不是耍不了呀。 你真能就全部道理但樣个啦。 啊，那是不是耍不得啊？一衝是累累下落呢呀。不老頭干咩，不沒練轉呢呀。了了，很大家，了了，不然不抬啊，練抬啊，那練轉呢？ 哎，攏你莫做搞做搞攏，我跟你講啊。 還有你用，還有個波，還有個波加超，毋會做，毋會做啊，攏。個有， 係。 啊。 係嘛，不然， 這個基本上，這個基本上本人咯，你莫做搞做搞哦，我跟你講啊，對啊，沒事，別啥，沒說你來吧，趕緊，自家病有病，自家處理好，自家樣有治療，攏。 走一下，一下走啲啊，攏，基本走誒。 係。 係嘛？ 你莫做搞做搞，去，自家師傅恁細啊，莫該搞笑哦。你個人，你這個樣頭先，你個路。 跟住你講个樣有事啊，還有行啊，做麼做啊，做啊，樣每日樣喐樣喐啊，緊喐緊喐緊喐。 啊，不然你就講人，睇你看行啊咧，有人愛去載你去，你這你毋會啊，係哪儕載你去？你這毋會哪？ 朋友家，該本日𠊎跟還用這樣个先，這本地先生，佢還也得忙休息啊。 哦。哦，你咩恁樣，你咩去了，莫个拖了。 你走，你走， 你BPJS，用个BPJS，比如講毋使咯，係無啦？ 你走去。 自家以後个咯，莫自家先，有啲嘢平，你家樣有啲嘢平哦。自家，你平時自家以後个，莫做搞做搞，莫搞這個。自家人生出去，你个搞平時毋見咯，个。 你講，你講哪有行，哪有食啊？講哪有行啊？你有行啊？該你哪，你哪衝了啊？無恁快了啊？短時間咯。啊，講你，講哪有食啊？做麼个，做麼个，講你聽我講。𠊎係仰般个哦，𠊎毋先生哦。仰般个店，仰般，毋會啊，毋會啊，仰般个食，𠊎本來食看了，這樣，𠊎本來老，本來老，本來老頭家，毋係，你， 你講仰般啊？有講，該前面無食恁多餐啊，中間个啊。 無，無食酒。 無食啊，無食恁多了，放感个个酒啊，自家身體生理，你做多少錢，你乜去生理差咯，去人生差看了半年咯，無个拖，你個人，你個人个嘛，自家你，你做啦，自家你，慢點了。 做咩都，做咩都係毋會中个，做咩毋會中个，做係你都，係你都係中，該面中自家等於叫無名哦，毋會中个。 咩事啦？你事啦，你個， 做咩， 啊，這面熟，係啦。 做咩都係个，你面毋會中哦。 係吧，這面熟係啦。 𠊎本身毋會中，毋會中佢件事有呐。 哎呀， 哎吧，件事吧，熟係吧，你面也你熟係啦，龍，毋係講慢事，你面熟係啦。該人呢，知道，根本講下，屬於講老人家食肉啊，用現在你對，佢食肉啊，對。 係哇。 啊。自家生理差好，自家身體，毋好，自家人生東西些，應該佢講，生死樣變咯，毋好做搞做搞咯。 自家 食完。啊。 該，每個，你有得知咯，你東西種啊，你毋得笑啊。該毋知都無變啊，只要電腦屏毋知嘛，都無變咯。 你無，該你講啊，該東西最重要，東西分你也用種，你還毋去，你講你還搞到嚴重，分你真的啊。 這毋重要啊，這毋知無變嘛。這電腦屏毋知啊，電腦無變樣啊。啥樣樣嘢，這個無變嘛。該種分你看起來。 𠊎講啊，呢條東西啊，都最重要个東西啊，該都種起嘛，你還毋去養，係無啦？著嘛？該最重要个東西啊。係啊，該都最重要个，老子沒有做過做搞啊。 講無做過做搞，講，你愛講，係愛食飯呢啊，無做過做搞。 哎，所以講，𠊎喊𠊎老婆起身。 係啊，你老婆帶你去咯，啊，無做過做搞。 你講也做，你下次就知哇。哦，佢做落，我無咩事，咩啊，等於咩錢先生哦，錢先生咪丟上下，係嘛？ 我講下來啊，龍，係用講啦，你愛聽啊，無做搞做搞咯。對。 好啊，好啊。 啊，你無自家平時自家醫好个，無自家，因為自家平時自家人曉得个，你平時你曉得个啊，你个。 這個東西用留下來，个廠留下來个哦，个垃圾東西外出个叫係會个套路樣个樣。 你十幾歲龍，十幾？ 啊？ 你十幾？ 啊，你乜你過大人？ 哦，應該大哦，你年紀無出，你攏講應該大哦，應該大你哦。哎，你隻阿哥係啊，無有，佢隻阿哥係，你個阿哥大無？ 阿峰佢，頭峰佢43，佢43歲。 哦，你喊，你應該過大無？𠊎說你路路跟人家一把強啊，做金个人嘛。 你班全部大班啊？ 哎吧，𠊎80年个啊，哦。啊，你幾歲未到？ 𠊎个阿諾个菲律賓人嘛呀。 啊，不錯吧？啊，𠊎都家己哥个，家己班人个了。 你家己班个。 啊，係吧，係吧？𠊎講白跟別他去，你這家老板過了，𠊎別他幫白呀，暗了去該去，咪去那蘭哥穿年記得無有？ 哎。 阿姑啊，阿姑啊。 哎。Biasa。 啊，愛去醫生啊，都話咯， 教練有教，教練有教東西，攏講你用咩，該乜好哎？該陣時教練有教東西啊，用就十分地到40條啊，該東西你啊，等於用。 哦，我了講，咩講地價好，這東西都最重要个，自家你都 地價，你做哎，做好就是去。啊，好啊。 咩，該樣做東西啊，你還毋去，你真正像人家這紅了，你緊張哈，你應該是，自家朋友交了，不自家感冒你是用个酒，係哇，這就更重要个東西啊，咯。 哎。 愛去啊，做啊，無記得去咯，無做搞做搞，無搞笑啊。 你講啊，你還有，還有食到，還有推吧，還等有食的哦，該也應該啊，啊，無變咯。 那，自家人生上，自家上自家生活還細，無遇到自家去到恁樣去，變成恁樣無咯。對啊。 係。 你自家好大聲。姓你兩儕一姓過。無吼，你爸姓麼个？ 𠊎爸， 你媽？ 𠊎媽，𠊎爸姓陳，𠊎姆姓張。 哦，你姆姓張。哦，毋係，你婆樣姓關吼。 係。係啊。係。𠊎婆姓關。 哎喲，係，你婆姓關哦。 無，你講嘛，一對啊，你愛去學，無硬硬，該人講，無硬硬，該你講啊，食飯呢，無食飯無變咯，該都無變咯，無食飯，該都， 該都東西咧，恁重要个東西啊，莫做搞做搞啊，該你講啊，你去醫生啊，要做啊，也係恁樣講呀， 老，你去種个有時間來弄。 啊？ 你種个有時間嗎？ 你種，該不是你拿到langsung，人講你langsung種啊。 這邊上去燒个呢，我種个，人不談好啥，燒這邊大，上去弄這邊鬆，該邊是，無啊。 這邊樣大，就慢去通，有時間通。還个， 你走啊，所以走啊，所以走啊，佢都過對啦，走啊，無買，啊，該你咪尋先生哦。係吧？不是，中央強誒，就係講，啊，做麼看你都是一面，毋會用種誒，都是種个面，種是無變咯。可是要樣嘛，你又無變。毋會，不是，都是毋會種。 毋會，malah啊，都是，𠊎 malah啊，都是，𠊎知道，日日𠊎就𠊎生下𠊎會食樣了，食咖喱樣人。Tapi這下無買了班，就食咖喱，食日日食日日飯咯。你緊食緊多，無食到買東西，緊瘦都買个人。 所以講嘛，紅葉辣个啊，紅葉辣。紅葉辣啊，佢有技術，照會無技，照會毋係用技術，佢用啊，哦，紅葉辣。該種做好个，買買來用个，反正買買來去照啊，最後一照啊，佢嘛。 該本日𠊎還有perawatan了，kampung个咧，我用。 麼个好東西，你嘛是个咩事看，你嘛啦。係嘛？麼个好東西，咩事？今日照照是要分明个哦，照無買是哦，毋會暖嘛。我不對你咩嘛，我這會有想我清清楚楚。 係哇。好，係樣講。啊？𠊎去鋪頭先。 好啊，OK，OK，有，起好哦。 好啊。 哦，有。 感謝什麼？哎呀，鋪頭先，佢按去啦，佢那屋下裡坐到了，佢那什麼啦？Jadi去鋪頭去看下子有買大沙烏時了無？屋下裡坐也係點水木啊，在屋下裡坐到啊，點木煮飯，點个水木。哎呀，差不多坐天光坐5點鐘轉，該買菜應該坐。買人都會坐，坐6點，阮本就坐6點鐘轉。唐人無該坐了，先出動來个，無唐人，𠊎無唐人來坐呐。該看幾多儕該做去。Bisa cepat ke dokter. 佢恁樣也痛啦，佢用對你樣啦，對你本身。佢緊痛痛啊，佢也痛，佢用空對你樣啦，毋會痛死啦，佢毋會用對啊。啊。你做得了長褲啊，做得短褲、短節褲啊。長褲著落去樣斑斑恁痛。人世驚，最驚係你做。𠊎睡落覺啊，歐巴。頭先𠊎memang愛想愛去啊，頭先啊。𠊎想愛去，jadi𠊎个睡目睡落覺去。睡到頭先𠊎樣䟘啊，點係睡目無加了啊。Jadi自家出去乜毋會點睡目樣形啊。好，到這位置啊。Udah。你哪有講呢？少早，少早來講。Di Ponti ada Sinsang ngobatin Bang Lung. 哎，該日突突會去，係少早去尋个spesialis ahli penyakit dalam个先，看佢个tanggapan樣般形。Kalau係講，自家看啊，係講佢lilit kan有juga，你mau penyakit dalam个。𠊎係memang傷到肚落，𠊎知道，肚落傷到。內病啊。該本人清楚，你也毋會錯，𠊎乜會錯。恁多燒血，燒血恁多係話。該本日𠊎又想落下了。又想落下了。𠊎知道又毋對𠊎無信啊，到到𠊎个50無，59个路，變成57。𠊎 selalu unsat做59，59个路做做做做。𠊎个你屋下你个有个大錢个，𠊎買了鐵个100個个路个錢。𠊎苦上去个錢都就57了。57𠊎人錢會蝕啊，錢會蝕，tapi無注點係錢蝕樣啦。錢蝕，無到佢分錢就53个路啊。無點錯啊。錯，錯，錯了毋會錯。天光日變下身神痛哦。變下身神痛，𠊎搦到biasa樣啦。嘛，阿姆𠊎唱唱用，今日老有人念係樣个啦，老有人念係樣恁痛哦。佢吂會中噻，吂會中，jadi又加天光日啦。你𠊎一下小便，𠊎就愛會中，會用中啊。咁咪出去，差不多到時𠊎分看，佢做佢變長去了啊，變點長个啦。佢無風啊，tapi佢硬落个鐵釘嘛，一般都會痛死啦。Apalagi你著短褲樣生啊，你著短褲樣搬落去很痛啊。你無買感觸啊？你觸啊，佢大下痛，你感觸很痛啊。你係內病啊。𠊎下晡頭啊，講，這裡你坐到也係樣个，晡頭坐到咩樣？你坐到點睡目啊？別人這東西係樣哦。上下，自家想到，自家呀，輪毋到想到呀。Baru𠊎想得到，毋會錯了，無先講無，𠊎該本應該想咯，老妹𠊎點樣目珠，目珠點會使跑，這每日來睡目啊，每日用來睡目啊，你个gejala了，个gejala佢來下。佢對个這，真腳个這，真腳愛對比手。佢對到个這，真腳。你點睡目夠敢stroke目夠。好，到這位置啊。行下來。行下來，毋會昏去啊，毋會熝去啊。死哦，死哦。會變人生東西，這樣哦。還有處理未處理到來。還有處理未處理到來，有處理未等死哦，這樣哦。行下來。愛食咪有食啊，就愛食咪食咪，肚屎飢食飯，肚屎渴食水。好，到這位置啊。